Hi friends, this is Gauri Manohari from Viyans Medical Academy. Now I would like to share the topic chemical bonding. In this chemical bonding, I would like to discuss the topic ionic bond, covalent bond and dative bond. And second one is formal charge and third one is Weber theory. Fourth one is hybridization and fifth one is molecular orbital theory. Now, before going to the discussion of these topics, let us know what is mean by molecule and what is mean by chemical bond. What is mean by molecule? A molecule means an atom or group of atoms exhibiting in free state in nature is called a molecule. And what is meant by chemical bond? Chemical bond means an attraction force that holds two atoms or two group of atoms is called chemical bond. Now let's move into the first topic, ionic bond, covalent bond and dative bond. First, ionic bond. Ionic bond is formed due to the oppositely charged ions. Oppositely charged ions means transfer of electrons from one atom to another atom, it forms ionic bond. The favorable conditions for the formation of ionic bond is low charge cation and anion, low ionization potential, high electron negativity and electron affinity, and large size atom. Now let's move into the next topic, covalent bond. Covalent bond means it is formed due to the sharing of electrons. It is represented by the structure Lewis structures. Covalent bond is formed due to the sharing of electrons. It is formed between non-metal atoms. And next topic is dative bond. Dative bond means the attraction force between lone pair electron donor and lone pair electron acceptor is called dative bond. For example, if we take an example NH3 and BF3. Boron contains vacant orbital and nitrogen contains lone pair electrons. Here from nitrogen, ikkada nitrogen nunchi boron ki lone pair electrons anevi transfer avadam valla dative bond anedi form ayindi. Ante deenni ela represent chestam ante arrow marks tho represent chestamu. Yedaithe electron pair ni donate chesindo dani Lewis base antaru. Yedaithe electron pair ni accept chesindo దాన్ని లూయిస్ యాసిడ్ అంటారు. ఇప్పుడు దీనిలో ఒక స్పెషల్ కేస్ ఉందన్నమాట డేటివ్ బాండ్ లో. అదేంటంటే కార్బన్ మోనాక్సైడ్. కార్బన్ మోనాక్సైడ్ తీసుకుంటే ఆక్సిజన్ లో లోన్ పేర్ ఎలక్ట్రాన్స్ అనేవి ఉన్నాయి. కార్బన్ లో వేకెంట్ ఆర్బిటల్ అనేది ఉంది. ఈ లోన్ పేర్ ఎలక్ట్రాన్స్ అనేవి అంటే రివర్స్ ఫోర్స్ వస్తుంది కదా, అంటే ఇక్కడ కార్బన్ మోనాక్సైడ్ లో బ్యాక్వర్డ్ డేటివ్ బాండ్ అనేది చూస్తాం అనమాట. ఇది స్పెషల్ కేస్ ఫ్రెండ్స్. ఇది మనకి ప్రీవియస్ బిట్, సో ప్లీజ్ డోంట్ నెగ్లెక్ట్ దిస్ టాపిక్. ఎందుకంటే ఈ టాపిక్ మీద మనకి ప్రీవియస్ ఇయర్ లో ఒక బిట్ వచ్చింది. ఈ కార్బన్ మోనాక్సైడ్ అనేది రివర్స్ డేటివ్ బాండ్ ని ఎగ్జిబిట్ చేసింది. అండ్ లెట్స్ మూవ్ ఇన్ టు ద నెక్స్ట్ టాపిక్, ఫార్మల్ చార్జ్. ఫార్మల్ చార్జ్ ఈస్ రిప్రజెంటెడ్ బై QF. దెర్ ఈస్ ఎ ఫార్ములా టు ఫైండ్ అవుట్ ద ఫార్మల్ చార్జ్, దట్ ఈస్ QF ఈస్ ఈక్వల్స్ టు Na minus NLP minus half into NBP. Here Na represents number of valency electrons, NLP represents number of lone pair electrons and NBP represents number of bond pair electrons. If we take an example, O3 minus structure is represented as and third oxygen. To find out the formal charge of first oxygen, based on these formula we can find out the formal charge of first oxygen, second and third. If you consider first oxygen, here oxygen is belongs to the 6A group, so it contains 6 valency electrons. That means number of valency electrons are 6 minus number of lone pair electrons. In this first oxygen there is 1, 2, that means two lone pair electrons, so -2 minus half into number of bond pair electrons. ee oxygen anedi ee oxygen tho two bonds ni ee oxygen tho oka bond ni form chestundi, so 1 2 3 4 5 6
So the formal charge of first oxygen is plus 1. Like the same as second oxygen ki chuste manam valence electrons anevi maaru endukante oxygen kabatti minus lone pair electrons second oxygen lo enna unnai 1 2 3 4 minus half into number of bond pair electrons enna unnai 1 2 3 4 endukante idi two bonds ne form chestundi dani oxygen tho. So 6 minus 6 0 ante second oxygen yokka formal charge anedi 0. ఇప్పుడు థర్డ్ ఆక్సిజన్ తీసుకుంటే థర్డ్ ఆక్సిజన్ కి కూడా సేమ్ వాలెన్స్ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఉంటాయి. నెంబర్ ఆఫ్ లోన్ పేర్ ఎలక్ట్రాన్స్ వచ్చేసి 1 2 3 4 5 6 మైనస్ హాఫ్ ఇంటూ ఈ ఆక్సిజన్ ఒక బాండ్ ఫామ్ చేస్తుంది. సో ఇక్కడ ఒక ఎలక్ట్రాన్, ఇక్కడ ఒక ఎలక్ట్రాన్ అంటే 2 ఎలక్ట్రాన్స్. సో 6 మైనస్ 7 మైనస్ 1 అంటే థర్డ్ ఆక్సిజన్ అనేది మైనస్ 1 ఫార్మల్ ఛార్జ్ ని ఎగ్జిబిట్ చేస్తుంది. ఈ ఓ 3 మైనస్ లో 3 ఆక్సిజన్స్ అనేవి 3 డిఫరెంట్ ఫార్మల్ ఛార్జెస్ అనేవి ఎగ్జిబిట్ చేస్తుంది. నౌ లెట్స్ మూవ్ ఇంటు ద నెక్స్ట్ టాపిక్, వెస్పర్ థియరీ. వెస్పర్ థియరీ ఈజ్ యూజ్డ్ టు డిటర్మైన్ ద షేప్ ఆఫ్ ద మాలిక్యూల్. ద షేప్ ఆఫ్ ద మాలిక్యూల్ ఈజ్ డిటర్మైన్డ్ బై ద ఎలక్ట్రాన్ పేర్స్ ప్రెసెంట్ ఇన్ ద సెంట్రల్ ఆటమ్ ఆఫ్ వాలెన్సి ఎలక్ట్రాన్స్. ఇఫ్ యు టేక్ ఎన్ ఎగ్జాంపుల్ NH3, the central atom is nitrogen and the surrounding atoms are hydrogen. It contains lone pair electrons. Why? Because the valency electrons of nitrogen is 5. It forms bond and 5 valency electrons unde 3 anedi hydrogen tho bond form chesindi, inka 2 anedi lone pair electron tho undannamata. Deenlo మనము దీన్ని లోన్ పేర్ అని అంటాము, దీన్ని బాండ్ పేర్ అని అంటాము. ఈ వెస్పర్ థియరీలో లోన్ పేర్ బాండ్ పేర్ ఎలక్ట్రాన్ రిపల్షన్ అనేది ఎక్కువగా ఉంది. ఎందుకంటే లోన్ పేర్ ఎలక్ట్రాన్ రిపల్షన్ ఈజ్ మోర్ బై బికాస్ లోన్ పేర్ అనేది ఒక న్యూక్లియస్తోనే అట్రాక్ట్ అయి ఉంది. కానీ హైడ్రోజన్ చూడండి, హైడ్రోజన్ ఈ బాండ్ పేర్ చూస్తే ఈ హైడ్రోజన్తో ఈ నైట్రోజన్తో అంటే 2 ఆటమ్స్తో అట్రాక్ట్ అయింది కాబట్టి దీని మధ్యలో బాండ్ పేర్కి మధ్యలో ఉన్న రిపల్షన్ అనేది తక్కువగా ఉంటుంది. లోన్ పేర్కి ఉన్న మధ్యలో ఉన్న రిపల్షన్ అనేది ఎక్కువగా ఉంటుంది. సో ఆర్డర్ ఎలా చెప్పుకోవచ్చు అంటే లోన్ పేర్ రిపల్షన్ ఈజ్ గ్రేటర్ దాన్ బాండ్ పేర్ రిపల్షన్ ఈజ్ గ్రేటర్ దాన్ బాండ్ పేర్ రిపల్షన్. సో వెస్పర్ థియరీ మనకి ఇది చెప్తుందన్నమాట. దీన్ని బేస్ చేసుకుని మనం ఆ షేప్ యొక్క మాలిక్యూల్ ని ఫైండ్ అవుట్ చేయొచ్చు. నౌ లెట్స్ గో టు ద నెక్స్ట్ టాపిక్, హైబ్రిడైజేషన్. వాట్ ఈస్ మీన్ బై హైబ్రిడైజేషన్? హైబ్రిడైజేషన్ మీన్స్ ఇంటర్మిక్సింగ్ ఆఫ్ అటామిక్ ఆర్బిటాల్స్ టు ప్రొడ్యూస్ ఆర్ రీజనరేట్ హైబ్రిడ్ ఆర్బిటాల్స్ ఈజ్ కాల్డ్ హైబ్రిడైజేషన్. దేర్ ఆర్ 6 టైప్స్ ఆఫ్ హైబ్రిడైజేషన్. sp hybridization, sp2 hybridization, sp3 hybridization, sp3d hybridization, sp3d2 hybridization and sp3d3 hybridization. In this, first sp hybridization, intermixing of one s orbital and one p orbital produce two hybrid orbitals is called sp hybridization. Next, sp2 hybridization. sp2 hybridization means intermixing of one s orbital and two p orbitals to produce three hybrid orbitals is called sp2 hybridization. Next, sp3 hybridization. Like the same as sp2 hybridization, intermixing of one s orbital and three p orbitals to produce four hybrid orbitals is called sp3 hybridization. sp3d hybridization. Intermixing of one s orbital and three p orbitals and one d orbitals to produce five sp3d hybrid orbitals is called sp3d hybridization. Next, sp3d2 hybridization. Intermixing of one s orbital, three p orbitals and two d orbitals to produce six sp3d2 hybrid orbitals is called sp3d2 hybridization. Next, sp3d3 hybridization.
intermixing of 1 s orbital and 3 p orbitals and 3 d orbitals to produce 7 sp3 d3 hybrid orbitals is called sp3 d3 hybridization. ఇప్పుడు ఒక ఎగ్జాంపుల్ ఇచ్చేసేసి మనకి ఎగ్జామ్ లో దాని హైబ్రిడైజేషన్ ఫైండ్ అవుట్ చేయమని ఆ హైబ్రిడైజేషన్ బేస్ చేసుకుని దాని స్ట్రక్చర్ ని ఫైండ్ అవుట్ చేయమంటే మనకి ఈ టేబుల్ అనేది యూజ్ అవుతుంది అన్నమాట. ఇప్పుడు ఎస్పీ హైబ్రిడైజేషన్ తీసుకుంటే దానిలో 2 హైబ్రిడ్ ఆర్బిటల్స్ అనేవి ఫామ్ అవుతాయని అనుకున్నాం కదా. ఇప్పుడు 2 హైబ్రిడ్ ఆర్బిటల్స్ అంటే ఎలక్ట్రాన్ పేర్స్ అని తీసుకున్నాము. ఈ 2 ఎలక్ట్రాన్ పేర్స్ లో బాండ్ పేర్ ఎలక్ట్రాన్స్ అనేవి 2 ఉండి లోన్ పేర్ ఎలక్ట్రాన్స్ అనేవి 0 ఉంటే అది అనేది లీనియర్ షేప్ ని ఎగ్జిబిట్ చేస్తుంది. ఒకవేళ ఎస్పీ 2 హైబ్రిడైజేషన్ లో ఇప్పుడు ఎస్పీ 2 హైబ్రిడైజేషన్ తీసుకుంటే 3 హైబ్రిడ్ ఆర్బిటల్స్ అనేవి ఉన్నాయి. 3 హైబ్రిడ్ ఆర్బిటల్స్ లో 3 బాండ్ పేర్స్ ఉండి లోన్ పేర్స్ అనేవి ఏమి లేకపోతే 0 ఉంటే అది అనేది ట్రైగోనల్ ప్లేనార్ షేప్ ని ఎగ్జిబిట్ చేస్తుంది. అదే ఎస్పీ 2 హైబ్రిడైజేషన్ లో 2 బాండ్ పేర్స్ ఉండి 1 లోన్ పేర్ ఉంటే అది యాంగులర్ ఆర్ బెంట్ ఆర్ వి షేప్ ని ఎగ్జిబిట్ చేస్తుంది ఆ కాంపౌండ్ అనేది. లైక్ ది సేమ్ యాజ్ ఎస్పీ 3 హైబ్రిడైజేషన్ లో మనం 3 టైప్స్ చూడొచ్చు. దీనిలో 4 బాండ్ పేర్స్ ఎలక్ట్రాన్స్ ఉండి 0 లోన్ పేర్ ఎలక్ట్రాన్స్ ఉంటే ఆ మాలిక్యూల్ అనేది టెట్రాహెడ్రల్ షేప్ ని ఎగ్జిబిట్ చేస్తుంది. అదేవిధంగా 3 బాండ్ పేర్ ఎలక్ట్రాన్స్ ఉండి 1 లోన్ పేర్ ఎలక్ట్రాన్స్ ఉంటే ఆ షేప్ ఆ మాలిక్యూల్ అనేది పిరమిడల్ షేప్ ని ఎగ్జిబిట్ చేస్తుంది. లైక్ ద సేమ్ యాజ్ 2 బాండ్ పేర్ ఎలక్ట్రాన్స్ ఉండి 2 లోన్ పేర్ ఎలక్ట్రాన్స్ ఉంటే ఆ మాలిక్యూల్ అనేది యాంగులర్ ఆర్ బెంట్ ఆర్ వి షేప్ ని ఎగ్జిబిట్ చేస్తుంది. ఇప్పుడు ఎస్పీ 3D హైబ్రిడైజేషన్ తీసుకుంటే దీనిలో 4 టైప్స్ ఉంటాయి అన్నమాట. ఇది ఎస్పీ 3D అనేది 5 హైబ్రిడ్ ఆర్బిటల్స్ ని ప్రొడ్యూస్ చేస్తుంది. 5 హైబ్రిడ్ ఆర్బిటల్స్ లో 5 బాండ్ పేర్స్ ఉండి 0 లోన్ పేర్స్ ఉంటే ట్రైగోనల్ పిరమిడల్ షేప్ ని ఎగ్జిబిట్ చేస్తుంది. అదేవిధంగా 4 బాండ్ పేర్ ఎలక్ట్రాన్స్ ఉండి 1 లోన్ పేర్ ఎలక్ట్రాన్ ఉంటే అది సీసా షేప్ ని ఎగ్జిబిట్ చేస్తుంది ఆ మాలిక్యూల్ అనేది. ఎస్పీ 3D లో 3 బాండ్ పేర్ ఎలక్ట్రాన్స్ ఉండి 2 లోన్ పేర్ ఎలక్ట్రాన్స్ ఉంటే టీ షేప్ ని కానీ బెంట్ టీ షేప్ ని కానీ ఎగ్జిబిట్ చేస్తుంది ఆ మాలిక్యూల్ అనేది. నెక్స్ట్ ఎస్పీ 3D లో 2 బాండ్ పేర్ ఎలక్ట్రాన్స్ ఉండి 3 లోన్ పేర్ ఎలక్ట్రాన్స్ ఉంటే ఆ మాలిక్యూల్ అనేది లీనియర్ షేప్ ని ఎగ్జిబిట్ చేస్తుంది. లైక్ ది సేమ్ యాజ్ ఎస్పీ 3D 2 లో 3 టైప్స్ ని చూడొచ్చు. దానిలో ఎస్పీ 3D 2 లో 6 హైబ్రిడ్ ఆర్బిటల్స్ ఉంటాయి అన్నమాట. సిక్స్ హైబ్రిడ్ ఆర్బిటల్స్ లో లోన్ పేర్స్ అనేవి 0 ఉండి బాండ్ పేర్స్ 6 ఉంటే అది ఆక్టోహెడ్రల్ షేప్ ని ఎగ్జిబిట్ చేస్తుంది ఆ మాలిక్యూల్ అనేది. తర్వాత 5 బాండ్ పేర్ ఎలక్ట్రాన్స్ ఉండి 1 లోన్ పేర్ ఎలక్ట్రాన్ ఉంటే అది స్క్వేర్ పిరమిడల్ షేప్ ని ఎగ్జిబిట్ చేస్తుంది. లైక్ ది సేమ్ యాజ్ ఎస్పీ 3D 2 లో 4 బాండ్ పేర్ ఎలక్ట్రాన్స్ ఉండి 2 లోన్ పేర్ ఎలక్ట్రాన్స్ ఉంటే స్క్వేర్ ప్లేనార్ ని ఎగ్జిబిట్ చేస్తుంది. ఇప్పుడు ఎస్పీ 3D 3 తీసుకుంటే దీనిలో మనకి 7 హైబ్రిడ్ ఆర్బిటల్స్ అనేవి ఫామ్ అవుతాయి అన్నమాట. ఆ 7 హైబ్రిడ్ ఆర్బిటల్స్ లో 7 బాండ్ పేర్ ఎలక్ట్రాన్స్ ఉండి 0 లోన్ పేర్ ఎలక్ట్రాన్స్ ఉంటే పెంటాగోనల్ బైపిరమిడల్ షేప్ ని ఆ మాలిక్యూల్ అనేది ఎగ్జిబిట్ చేస్తుంది. ఒకవేళ 6 బాండ్ పేర్ ఎలక్ట్రాన్స్ ఉండి 1 లోన్ పేర్ ఎలక్ట్రాన్స్ ఉంటే డిస్ట్రాటెడ్ ఆక్టోహెడ్రల్ షేప్ ని ఎగ్జిబిట్ చేస్తుంది అన్నమాట ఆ మాలిక్యూల్ అనేది. ఇప్పుడు ఈ టేబుల్ ని బేస్ చేసుకుని మనకి వచ్చిన ఎగ్జాంపుల్ ని ఈజీగా ఫైండ్ అవుట్ చేయొచ్చు. ఇప్పుడు ఒక ఫర్ ఎగ్జాంపుల్ ఇప్పుడు ఎస్పీ 3 అది ఏ హైబ్రిడైజేషన్ లో ఫైండ్ అవుట్ చేయాలంటే మనకు ఒక ఫార్ములా ఉంది అన్నమాట. ఆ ఫార్ములా ఏంటంటే B+M-C+A/2 అంటే ఈ ఫార్ములాని బేస్ చేసుకుని మనం ఈజీగా ఎస్పీ హైబ్రిడైజేషన్ లేదా ఎస్పీ 3 హైబ్రిడైజేషన్ అని ఫైండ్ అవుట్ చేయొచ్చు. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ I3- ని ఎగ్జాంపుల్ గా తీసుకుంటే దీనిలో సరౌండెడ్ ఆటమ్ అనేది 2 అయోడిన్స్ తో ఉంటాయి. ఒక అయోడిన్ అనేది సెంట్రల్ ఆటమ్ గా యాడ్ చేసింది అన్నమాట. ఇప్పుడు దీని స్ట్రక్చర్ అనేది ఇలా ఉందనుకుంటే దీనిలో ఈ రెండు అనేవి సరౌండెడ్ ఆటమ్స్ గా యాడ్ చేస్తే ఇది అనేది సెంట్రల్ ఆటమ్ అన్నమాట. ఇప్పుడు వి అంటే వ్యాలెన్సీ ఎలక్ట్రాన్స్ అనమాట. ఎం అంటే మోనోవాలెంట్ ఆటమ్స్. మోనోవాలెంట్ ఆటమ్స్ అంటే హైడ్రోజన్, ఫ్లోరిన్, క్లోరిన్, బ్రోమిన్, అయోడిన్ అనమాట. ఇప్పుడు ఈ కాంపౌండ్ తీసుకున్నాం కదా, ఈ కాంపౌండ్ బేస్ చేసుకుని ఈ ఎగ్జాంపుల్ చేస్తే అయోడిన్ అనేది 7th గ్రూప్ కి చెందిన ఎలిమెంట్ కాబట్టి దానిలో 7 ఎలక్ట్రాన్స్ ఉంటాయి, 7 వ్యాలెన్సీ ఎలక్ట్రాన్స్. సో వ్యాలెన్సీ ఎలక్ట్రాన్స్ ఆర్ 7 ఇన్ I3 ఇన్ అయోడిన్ ప్లస్ మోనోవాలెంట్ ఆటమ్స్. మోనోవాలెంట్ ఆటమ్స్ అంటే
రెండింటిని మనం ఎలా తీసుకుంటామంటే మోనోవాలెంట్ ఆటంగా తీసుకుంటాం. దీన్ని ఎందుకు తీసుకోమంటే ఇది సెంట్రల్ మెటల్ ఆటంగా యాడ్ చేసేది కాబట్టి దీన్ని తీసుకోము. సో టూ మోనోవాలెంట్ ఆటమ్స్గా తీసుకుంటాం. సి అంటే కేటయానిక్ ఛార్జ్, అంటే పాజిటివ్ ఛార్జ్. ఏ అంటే అయానిక్ ఛార్జ్, దట్ మీన్స్ నెగిటివ్ ఛార్జ్. ఇక్కడ I3-, అంటే మైనస్ అంటే ఏంటి, అయానిక్ ఛార్జ్ కదా. సో కేటయానిక్ ఛార్జ్ ఏం లేదు కాబట్టి జీరో. ప్లస్ అయానిక్ ఛార్జ్ ఈస్ -1, సో +1/2. సో 7+3 10/2, సో 5. అంటే మనకి ఎన్ని హైబ్రిడ్ ఆర్బిటల్స్ వచ్చాయి, 5 హైబ్రిడ్ ఆర్బిటల్స్ వచ్చాయి. 5 హైబ్రిడ్ ఆర్బిటల్స్ అంటే అది ఏ హైబ్రిడైజేషన్, sp3 డీహైబ్రిడైజేషన్. ఇప్పుడు దీని షేప్ని ఎలా ఫైండ్ అవుట్ చేయాలి, అంటే దీని బాండ్ పేర్ లోన్ పేర్ పట్టే కదా మనం షేప్ని ఫైండ్ అవుట్ చేస్తాము. దీనికి కూడా ఫార్ములా ఉందన్నమాట, ఏంటంటే లోన్ పేర్ ఎలక్ట్రాన్ ఫైండ్ అవుట్ చేయడానికి ఫార్ములా ఏంటంటే టోటల్ ఎలక్ట్రాన్ పేర్స్ మైనస్ సరౌండెడ్ ఆటమ్స్. ఇక్కడ టోటల్ ఎలక్ట్రాన్ పేర్స్ మనకి ఎన్ని వచ్చాయి, 5 వచ్చాయి. సో 5-, సరౌండెడ్ ఆటమ్స్ ఎన్ని, 2. సో 5-2 3, అంటే లోన్ పేర్ ఎలక్ట్రాన్స్ ఎన్ని ఉన్నాయి, దీనిలో 3 ఉన్నాయి అన్నమాట. ఇప్పుడు లైక్ ద సేమ్ యాజ్ బాండ్ పేర్ ఎలక్ట్రాన్స్ ఫైండ్ అవుట్ చేయడానికి కూడా ఒక ఫార్ములా ఉంది, ఏంటంటే బాండ్ పేర్ ఎలక్ట్రాన్స్ ఈజ్ ఈక్వల్స్ టు టోటల్ ఎలక్ట్రాన్ పేర్ మైనస్ లోన్ పేర్ ఎలక్ట్రాన్స్. ఇది మనం క్యాలిక్యులేట్ చేసాం కదా లోన్ పేర్ ఎలక్ట్రాన్స్ ఎన్ని వచ్చినాయి అని. ఇక్కడ 5 టోటల్ ఎలక్ట్రాన్ పేర్స్ వచ్చాయి. సో 5-, లోన్ పేర్ ఎలక్ట్రాన్స్ ఎన్ని ఉన్నాయి, 3 ఉన్నాయి. సో 5-3 ఈజ్ ఈక్వల్స్ టు 2, అంటే దీనిలో ఈ I3-లో మనకి 3 లోన్ పేర్ ఎలక్ట్రాన్స్ వచ్చాయి, 2 బాండ్ పేర్ ఎలక్ట్రాన్స్ వచ్చాయి. అంటే ఈ టేబుల్ బేస్ చేసుకుని చూసుకుంటే 2 బాండ్ పేర్ ఎలక్ట్రాన్స్ అండ్ 3 లోన్ పేర్ ఎలక్ట్రాన్స్ ఎగ్జిబిట్స్ లీనియర్ స్ట్రక్చర్, అంటే ఈ I3-, అనేది లీనియర్ షేప్ని ఎగ్జిబిట్ చేయొచ్చు అని ఈజీగా చెప్తాం అన్నమాట ఈ టేబుల్ బట్టి. ఫ్రెండ్స్, ఈ టాపిక్ అనేది చాలా ఇంపార్టెంట్, ఎందుకంటే ప్రతి ఇయర్ మనకి ఈ హైబ్రిడైజేషన్ బేస్ చేసుకుని కంపల్సరీగా ఒక బిడ్డ అయితే ఖచ్చితంగా వస్తుంది. సో ప్లీజ్ డోంట్ నెగ్లెక్ట్ దిస్ టాపిక్. లెట్స్ మూవ్ ఇన్ టు ద నెక్స్ట్ టాపిక్, మాలిక్యులర్ ఆర్బిటల్ థియరీ. వాట్ ఈస్ మీన్ బై మాలిక్యులర్ ఆర్బిటల్ థియరీ? మాలిక్యులర్ ఆర్బిటల్ థియరీ ఈస్ ఫార్మడ్ బై ద లీనియర్ కాంబినేషన్ ఆఫ్ అటామిక్ ఆర్బిటల్స్. లీనియర్ కాంబినేషన్ ఆఫ్ అటామిక్ ఆర్బిటల్స్ దట్ మీన్స్ ఇట్ ఈస్ అన్ అటామిక్ ఆర్బిటల్, ఇట్ ఈస్ అనదర్ అటామిక్ ఆర్బిటల్. దీస్ కంబైన్ టు ఫార్మ్ బాండింగ్ మాలిక్యులర్ ఆర్బిటల్స్ అండ్ యాంటీ బాండింగ్ మాలిక్యులర్ ఆర్బిటల్స్. మాలిక్యులర్ ఆర్బిటల్స్ ఆర్ టూ టైప్స్, బాండింగ్ మాలిక్యులర్ ఆర్బిటల్స్ అండ్ యాంటీ బాండింగ్ మాలిక్యులర్ ఆర్బిటల్స్. అంటే లీనియర్ కాంబినేషన్ ఆఫ్ అటామిక్ ఆర్బిటల్స్ ప్రొడ్యూస్ మాలిక్యులర్ ఆర్బిటల్స్. మాలిక్యులర్ ఆర్బిటల్స్ లో టూ టైప్స్, బాండింగ్ అండ్ యాంటీ బాండింగ్. ఇప్పుడు ఎగ్జాంపుల్గా N2 తీసుకుంటే N2 ఒక ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ అనేది 1s2 2s2 2p3. ఒక నైట్రోజన్, అంటే అదే నైట్రోజన్ N2 అనేది డయాటామిక్ మాలిక్యూల్. ఈ మాలిక్యులర్ ఆర్బిటల్ థియరీని మనం ఎందుకు యూజ్ చేస్తామంటే దాన్ని బాండ్ ఆర్డర్ని ఈజీగా ఫైండ్ అవుట్ చేయడానికి యూజ్ చేస్తాం. అలాగే మాలిక్యులర్ ఆర్బిటల్ థియరీ ద్వారా మనం మ్యాగ్నెటిక్ నేచర్ని కూడా ఈజీగా ఫైండ్ అవుట్ చేయొచ్చు అనమాట. ఇప్పుడు N2 తీసుకుంటే దాని హైబ్రిడైజేషన్ అనేది, సారీ, దాని ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ అనేది 1s2 2s2 2p3. ఇప్పుడు 1s ఆర్బిటల్ తీసుకుంటే 1s లో ఇది ఒక నైట్రోజన్ ఆటం అనుకుంటే, ఇది ఇంకొక నైట్రోజన్ ఆటం అనుకుంటే, ఈ నైట్రోజన్ ఆటంలో 1s2 ఆర్బిటల్లో 2 ఎలక్ట్రాన్స్ అనేవి ఫిల్ అయ్యాయి. లైక్ ద సేమ్ యాజ్ ఈ నైట్రోజన్ ఆటంలో కూడా 2 ఎలక్ట్రాన్స్ అనేవి ఫిల్ అయ్యి ఉన్నాయి. ఇప్పుడు దీనిలో నుంచి ఒక ఎలక్ట్రాన్, దీనిలో నుంచి ఒక ఎలక్ట్రాన్ అనేవి పేరప్ అవుతాయి అనమాట. దీనిలో మళ్ళీ దీనిలో నుంచి ఇంకో ఎలక్ట్రాన్, దీనిలో నుంచి ఇంకో ఎలక్ట్రాన్ దీనిలోకి వస్తుంది అనమాట. అంటే ఇలా వచ్చే వాటిని బాండింగ్ అంటాం, దీన్ని బాండింగ్ అంటాము, దీన్ని యాంటీ బాండింగ్ అంటాము. బాండింగ్ని మనం σ1s2తో రిప్రజెంట్ చేస్తాము, యాంటీ బాండింగ్ని σ*1s2తో రిప్రజెంట్ చేస్తాము. దీన్ని ఎనర్జీ ఆర్డర్ చూసుకుంటే యాంటీ బాండింగ్ మాలిక్యులర్ ఆర్బిటల్ ఎనర్జీ అనేది ఎక్కువగా ఉండేది వెన్ కంపేర్డ్ టు బాండింగ్ మాలిక్యులర్ ఆర్బిటల్ ఎనర్జీ. ఇప్పుడు లైక్ సేమ్ యాజ్ 2s2 ఆర్బిటల్లో తీసుకుంటే 2s2లో మనం 2 ఎలక్ట్రాన్స్ చూడొచ్చు. ఈ ఆర్బిటల్లో 2 ఎలక్ట్రాన్స్, ఈ ఆర్బిటల్లో 2 ఎలక్ట్రాన్స్. ఇక్కడ నుంచి ఒక ఎలక్ట్రాన్, ఇక్కడ నుంచి ఎలక్ట్రాన్ అనేవి పేరపై σ2s2 అనే బాండింగ్ మాలిక్యులర్ ఆర్బిటల్ని ఫామ్ చేస్తాయి. ఇక్కడ నుంచి ఇంకొక ఎలక్ట్రాన్, ఇంకొక ఇక్కడ నుంచి ఇంకొక ఎలక్ట్రాన్ అనేది వచ్చి ఇక్కడ
కార్బానిక్ మాలిక్యులర్ ఆర్బిటల్ ని ఫామ్ చేస్తుంది అన్నమాట. ఇప్పుడు 2p3 తీసుకుంటే ఈ 2p3 లో ఈ 2p3 అనేది సబ్ డివైడ్ అయింది అన్నమాట. ఎలా అంటే px, py, pz అంటే ఈ p ఆర్బిటల్స్ అనేవి 3 టైప్స్ ఉన్నాయి, px, py, pz. ఇప్పుడు దీనిలో 3 ఎలక్ట్రాన్స్ ఉన్నాయి. ఇవనేవి కుంస్ రూల్ ని బేస్ చేసుకుని ఈక్వల్ గా ఎలక్ట్రాన్స్ ని షేర్ చేసుకుంటాయి అన్నమాట. ఇప్పుడు 2px లో ఒక ఎలక్ట్రాన్, 2py లో ఒక ఎలక్ట్రాన్, 2pz లో ఇంకొక ఎలక్ట్రాన్, లైక్ దిస్. ఈ నైట్రోజన్ ఐటమ్ ఎలాగైతే ఉందో ఇది కూడా ఇంకొక నైట్రోజన్ ఐటమ్ కూడా ఇలాగే ఉంది. సో ఇప్పుడు ఈ 2pz లో నుంచి ఒక ఎలక్ట్రాన్, ఇటువైపు నుంచి ఈ ఎలక్ట్రాన్ అనేవి పేరప్ అయ్యి మనకి బాండింగ్ మాలిక్యులర్ ఆర్బిటల్ ని ఫామ్ చేస్తాయి అన్నమాట. ఇప్పుడు ఈ వై లో నుంచి ఎలక్ట్రాన్స్ అనేవి పై 2py² అనే బాండింగ్ మాలిక్యులర్ ఆర్బిటల్ ని ఫామ్ చేస్తాయి. లైక్ ద సేమ్ యాజ్ px ఆర్బిటల్ లో ఇక్కడ నుంచి ఒక ఎలక్ట్రాన్, ఇక్కడ నుంచి ఒక ఎలక్ట్రాన్ వచ్చి సిగ్మా 2px2 అనే బాండింగ్ మాలిక్యులర్ ఆర్బిటల్ ని ఫామ్ చేస్తాయి. ఇక్కడ ఇంకా ఎలక్ట్రాన్స్ అనేవి లేవు. సో ఇంకా ఎలక్ట్రాన్స్ లేవు కాబట్టి ఇవి అనేవి వేరియంట్ గానే ఉంటాయి అన్నమాట, యాంటీ బాండింగ్ మాలిక్యులర్ ఆర్బిటల్స్ అనేవి. ఇప్పుడు ఇంకొక ఎగ్జాంపుల్ తీసుకుంటే ఆక్సిజన్ తీసుకుంటే ఆక్సిజన్ లో ఆక్సిజన్ యొక్క ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఏంటంటే 1s2, 2s2, 2p4. ఈ 1s ఆర్బిటల్ లో 2 ఎలక్ట్రాన్స్ అనేవి ఫిల్ అయ్యాయి. ఇది ఒక ఆక్సిజన్ ఆటమ్ అనుకుంటే, ఇది ఇంకొక ఆక్సిజన్ ఆటమ్ అనుకుంటే, దీనిలో 2 ఎలక్ట్రాన్స్ ఉన్నాయి కదా, దీని నుంచి ఒక ఎలక్ట్రాన్, దీని నుంచి ఒక ఎలక్ట్రాన్ వచ్చి ఇక్కడ పేరప్ అవుతాయి అన్నమాట. ఈ ఎలక్ట్రాన్స్ అనేవి మాలిక్యులర్ ఆర్బిటల్స్ లోకి 3 రూల్స్ ని బేస్ చేసుకుని వస్తాయి అన్నమాట. అవేంటివంటే హున్స్ రూల్, ఆల్ఫా ప్రిన్సిపల్ అండ్ పాలీస్ ఎక్స్క్లూసివ్ ప్రిన్సిపల్. ఈ 3 రూల్స్ ని బేస్ చేసుకుని ఎలక్ట్రాన్స్ అనేవి అటామిక్ ఆర్బిటల్స్ లో నుంచి మాలిక్యులర్ ఆర్బిటల్స్ లోకి వస్తాయి అన్నమాట. ఇప్పుడు 2s2 ఆర్బిటల్ తీసుకుంటే దీనిలో కూడా 2 ఎలక్ట్రాన్స్, దిస్ ఇస్ 1 ఎలక్ట్రాన్, ఇక్కడ నుంచి ఒక ఎలక్ట్రాన్, ఇక్కడ నుంచి ఒక ఎలక్ట్రాన్ వచ్చి బాండింగ్ మాలిక్యులర్ ఆర్బిటల్ ని ఫామ్ చేస్తాయి. ఇక్కడ నుంచి ఇంకొక ఎలక్ట్రాన్, ఇక్కడ నుంచి ఇంకొక ఎలక్ట్రాన్ వచ్చి యాంటీ బాండింగ్ మాలిక్యులర్ ఆర్బిటల్ ని ఫామ్ చేస్తుంది. దాన్ని మనం ఎలా రిప్రజెంట్ చేస్తామంటే σ*2s2 గా రిప్రజెంట్ చేస్తాము. ఇప్పుడు 2p4 తీసుకుంటే దీనిలో ఇందాక మనం డిస్కస్ చేసుకున్నాం కదా, దీనిలో 3 ఆర్బిటల్స్ ఉంటాయని, px, py, pz. దీనిలో ఎలా రిప్రజెంట్ చేస్తామంటే ఎలక్ట్రాన్స్ ని ఫస్ట్ ఈ 3 అనేవి ఫిల్ అయిపోయినాక, ఈక్వల్ గా ఫిల్ అయినాక మళ్ళీ ఎలక్ట్రాన్స్ అనేవి ఫస్ట్ నుంచి పేరప్ అవుతాయి అన్నమాట. అంటే అన్ని హాఫ్ ఫిల్డ్ అయ్యాకే తర్వాత అది అనేది కంప్లీట్లీ ఫిల్డ్ గా ఫస్ట్ నుంచి స్టార్ట్ అవుతాయి అన్నమాట. ఇప్పుడు దీనిలో 2px1, 2py1, 2pz ఇంకొక ఎలక్ట్రాన్ ఉంది కాబట్టి అది అనేది ఎక్స్ ఆర్బిటల్ లోకి వచ్చింది అన్నమాట. సో 2px లో మనకి 2 ఎలక్ట్రాన్స్ ఉంటాయి, ఈ ఆక్సిజన్ ఐటమ్ లో కూడా 2 ఎలక్ట్రాన్స్ ఉంటాయి. వై లో ఒక ఎలక్ట్రాన్, జెడ్ లో ఒక ఎలక్ట్రాన్, ఇక్కడ కూడా వై లో ఒక ఎలక్ట్రాన్, జెడ్ లో ఒక ఎలక్ట్రాన్. ఇక్కడ నుంచి వై లో నుంచి ఒక ఎలక్ట్రాన్, ఈ వై లో నుంచి ఒక ఎలక్ట్రాన్ పేరప్ అయ్యి మాలిక్యులర్ ఆర్బిటల్ ని ఫామ్ చేస్తుంది, బాండింగ్ మాలిక్యులర్ ఆర్బిటల్ ని. ఈ జెడ్ లో నుంచి ఒక ఎలక్ట్రాన్, ఈ జెడ్ లో నుంచి ఒక ఎలక్ట్రాన్ వచ్చేసేసి పై 2p²z ని అనే బాండింగ్ మాలిక్యులర్ ఆర్బిటల్ ని ఫామ్ చేస్తాయి అన్నమాట. ఇప్పుడు మీకు ఇక్కడ ఒక డౌట్ రావచ్చు, ఇక్కడ ఎక్స్ లో కదా 2 ఎలక్ట్రాన్స్ ఉంది కానీ మనం ఇక్కడ పైలో కదా వేసింది, సిగ్మా ఎందుకు లేదు అని రావచ్చు. ఇక్కడ కింద నుంచి పైకి వెళ్ళే కొద్దికి ఎనర్జీ ఆఫ్ మాలిక్యులర్ ఆర్బిటల్ అనేది ఇంక్రీజ్ అయింది అన్నమాట. అంటే దీనికి ఎనర్జీ అనేది ఎక్కువ, దీనికి ఎనర్జీ అనేది తక్కువ. మనకి ఆల్ఫా ప్రిన్సిపల్ ఏం చెప్తుందంటే లో ఎనర్జీ అయితే దేనికి ఎక్కువగా, లో ఎనర్జీ దేనికి ఉండిద్దో దానికి మాత్రమే, దానిలో మాత్రమే ఫస్ట్ ఎలక్ట్రాన్స్ అనేవి ఫిల్ అప్ అవుతాయి అన్నమాట. దాన్ని ఆ రూల్ ని బేస్ చేసుకుని ఇక్కడ నుంచి ఒక ఎలక్ట్రాన్ దీనిలోకి, ఇక్కడ నుంచి ఒక ఎలక్ట్రాన్ దీనిలోకి, అంటే ఆల్ఫా ప్రిన్సిపల్ అండ్ కుంస్ రూల్ ని బేస్ చేసుకుని ఈ ఆక్సిజన్ లో ఈ ఎలక్ట్రాన్స్ అనేవి ఇలా హాఫ్ ఫిల్ గా ఉన్నాయన్నమాట. ఇప్పుడు ఇది అనేది N2 లో మనకి 14 ఎలక్ట్రాన్స్ ఉంటాయి, ఆక్సిజన్ లో 16 ఎలక్ట్రాన్స్ ఉంటాయి. ఇప్పుడు ఏవైతే ఏ ఎలక్ట్రాన్స్, ఇప్పుడు కాంపౌండ్స్ తీసుకుంటే ఆ కాంపౌండ్స్ లో ఎలక్ట్రాన్స్ అనేవి 14 అండ్ లెస్ దాన్ 14 ఉంటే N2 ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ని ఎగ్జిబిట్ చేస్తుంది అన్నమాట. ఒకవేళ 15
or greater than 15 electrons. And 15 kante ekku electrons gaani 15 gaani unte adi O2 configuration ni exhibit chestundi. Ippudu ee molecular orbital theory base chesukuni దీనికి బాండ్ ఆర్డర్ ఫైండ్ అవుట్ చేయడానికి ఒక ఫార్ములా ఉంది అన్నమాట. అదేంటంటే బాండ్ ఆర్డర్ ఇస్ ఈక్వల్స్ టు నెంబర్ ఆఫ్ బాండింగ్ మైనస్ నెంబర్ ఆఫ్ యాంటీ బాండింగ్ బై 2. ఇప్పుడు N2 తీసుకుంటే దానికి బాండ్ ఆర్డర్ ఎలా ఫైండ్ అవుట్ చేస్తామంటే నెంబర్ ఆఫ్ బాండింగ్ మైనస్ నెంబర్ ఆఫ్ యాంటీ బాండింగ్ బై 2. నెంబర్ ఆఫ్ బాండింగ్ ఏంటంటే ఏవైతే ఇవి కదా మనం ఏవైతే స్టార్ లేకుండా ఉన్నాయో అవి బాండింగ్ మాలిక్యులర్ ఆర్బిటల్స్. సో బాండింగ్ మాలిక్యులర్ ఆర్బిటల్స్ ఎన్ని ఉన్నాయంటే 10 ఉన్నాయి అన్నమాట. 10 మైనస్ యాంటీ బాండింగ్ ఎలక్ట్రాన్స్ ఎన్ని ఉన్నాయంటే ఇక్కడ 2 ఇక్కడ ఒక 2. సో 4 10 మైనస్ 4 బై 2 దట్ మీన్స్ 6 బై 2. సో బాండ్ ఆర్డర్ అనేది నైట్రోజన్ ఆటంకి 3 అన్నమాట. అంటే నైట్రోజన్కి మధ్యలో 3 బాండ్స్ ఉంటాయని మనకి ఈ బాండ్ మాలిక్యులర్ ఆర్బిటల్ దీన్ని బేస్ చేసుకుని చెప్తాం అన్నమాట. ఇప్పుడు ఎగ్జామ్లో ఈ ప్రాసెస్ అంతా చేయడానికి చాలా టైం పట్టింది కదా, చాలా టైం పట్టింది కాబట్టి మనకి ఈజీగా ఎలా బాండ్ ఆర్డర్ని ఫైండ్ అవుట్ చేయాలి అని నేర్చుకుందాం. ఎలా అంటే ఇప్పుడు ఎలక్ట్రాన్స్ అనేవి ఇప్పుడు ఎలక్ట్రాన్స్ తీసుకుంటే 20 ఎలక్ట్రాన్స్ ఉందనుకో ఒక మాలిక్యూల్లో, ఒక యాటంలో కానీ ఒక మాలిక్యూల్ డయాటమిక్ మాలిక్యూల్లో కానీ ఒక డయాటంలో కానీ మాలిక్యూల్లో కానీ 20 ఎలక్ట్రాన్స్ ఉంటే ఆ బాండ్ ఆర్డర్ అనేది 0 అన్నమాట. ఇప్పుడు మనం నైట్రోజన్కి ఫైండ్ అవుట్ చేసాం కదా, నైట్రోజన్కి బాండ్ ఆర్డర్ ఎంత అనుకున్నారు 3 వచ్చింది కదా. సో దీన్ని బేస్ చేసుకుని ఈ 14 నుంచి కిందకి నెంబర్స్ వేసుకోండి. ఇక్కడ 3 ఉంది కదా, 3ని 0.5 తగ్గించుకుంటూ వెళ్తే దాని బాండ్ ఆర్డర్ అనేది ఈక్వల్గా వస్తుంది అనమాట. అంటే ఇప్పుడు 14 ఎలక్ట్రాన్స్కి బాండ్ ఆర్డర్ ఎంత వచ్చింది, 3 వచ్చింది. అదే 13కి 2.5, అంటే కిందకు వచ్చేసరికి 0.5 అనేది డిక్రీజ్ అవుతుంది అనమాట. ఇప్పుడు ఈ 14 నుంచి పైకి అంటే 14 నుంచి 20కి వెళ్ళేసరికి 0.5 అనేది ఇంక్రీజ్ చేసుకుంటాం అనమాట. ఇప్పుడు ఇక్కడ 8 వరకు వచ్చేసరికి 0 వచ్చేసింది. తర్వాత ఎలా అంటే 7, 6, 5 ఇవి ఉన్నాయి కదా, ఇప్పుడు 0.5ని ఇంక్రీజ్ చేసుకోండి. 0.5ని ఇంక్రీజ్ చేసుకుని మళ్ళీ 1 వచ్చినాక మళ్ళీ 0.5ని డిక్రీజ్ చేసుకోవాలన్నమాట. అంటే ఇప్పుడు 8లో 0 వచ్చింది కదా, 7లో 0.5 ఇంక్రీజ్ చేస్తాం, 6లో ఇంకొక 0.5 అంటే 1 వచ్చేసింది. 1 వచ్చిన తర్వాత మళ్ళీ 0.5 డిక్రీజ్ చేసుకుంటూ రావాలన్నమాట. అంటే ఇది ఈజీ మెథడ్ అనమాట. ఇప్పుడు ఒక ఎలక్ట్రాన్ ఇచ్చేసి ఇప్పుడు ఆక్సిజన్ O2 ఇచ్చాడు అనుకో, O2లో ఎన్ని ఎలక్ట్రాన్స్ ఉన్నాయి, 16 ఎలక్ట్రాన్స్ ఉన్నాయి. 16 ఎలక్ట్రాన్స్ ఉన్నాయి కాబట్టి దాని బాండ్ ఆర్డర్ అనేది 2. ఒకవేళ మనం దీన్ని బేస్ చేసుకుని బాండ్ ఆర్డర్ క్యాలిక్యులేట్ చేస్తే ఫార్ములా బేస్ చేసుకుని బాండ్ ఆర్డర్ ఇస్ ఈక్వల్స్ టు నెంబర్ ఆఫ్ బాండింగ్ మైనస్ నెంబర్ ఆఫ్ యాంటీ బాండింగ్ బై 2 కదా. నెంబర్ ఆఫ్ బాండింగ్ ఎన్ని ఉన్నాయి, 10 ఉన్నాయి, మైనస్ నెంబర్ ఆఫ్ యాంటీ బాండింగ్ అనేవి 6 ఉన్నాయి అన్నమాట బై 2. సో 10 మైనస్ 6 4 బై 2, అంటే దీని బాండ్ ఆర్డర్ ఎంత వచ్చింది, 2 కదా. అంటే ఇంత పెద్ద ప్రాసెస్ చేసి బాండ్ ఆర్డర్ని ఫైండ్ చేస్తే 2 వచ్చింది. అదే మనం ఈజీ మెథడ్లో కూడా 16 ఎలక్ట్రాన్స్ ఆక్సిజన్కి ఉన్నప్పుడు దాని బాండ్ ఆర్డర్ ఎంత వచ్చింది, 2 కదా. సో అంటే ఈజీగా మనం నేర్చుకోవచ్చు కదా. సో ఫ్రెండ్స్ ఈ మొత్తం ప్రాసెస్ని యూజ్ చేయకుండా ఆ మెథడ్ని యూజ్ చేసి మనం బాండ్ ఆర్డర్ని ఈజీగా ఫైండ్ అవుట్ చేయాలి. ఇప్పుడు 20 ఎలక్ట్రాన్స్ వరకే ఉన్నాయి అక్కడ. ఒకవేళ ఇప్పుడు సపోజ్ CO2 తీసుకుంటే CO2లో 20 కంటే ఎక్కువ ఎలక్ట్రాన్స్ ఉన్నాయి. CO2 అంటే 20 ఎలక్ట్రాన్స్ కంటే ఎక్కువ ఎలక్ట్రాన్స్ ఉండి దాని బాండ్ ఆర్డర్ ఫైండ్ అవుట్ చేయమంటే మనకు ఇంకో ఫార్ములా ఉందంట. ఏంటంటే అది నెంబర్ ఆఫ్ బాండ్స్ బై సరౌండెడ్ ఐటమ్స్. ఇక్కడ CO2లో తీసుకుంటే CO2 అనేది డబుల్ బాండింగ్ ఎగ్జిబిట్ చేస్తుంది అనమాట. అంటే ఇక్కడ ఎన్ని ఉన్నాయి బాండ్స్, 1, 2, 3, 4 ఫోర్ బాండ్స్ ఉన్నాయి అనమాట. సరౌండెడ్ ఐటమ్స్ ఎన్ని ఉన్నాయి, 2 ఆక్సిజన్స్. సో 2 అంటే దీని బాండ్ ఆర్డర్ ఎంత, 2. అంటే CO2కి బాండ్ ఆర్డర్ అనేది 2. అంటే 20 కంటే ఎలక్ట్రాన్స్ ఎక్కువ ఉన్నప్పుడు మనం ఈ ఫార్ములా యూజ్ చేసి ఈజీగా దాని బాండ్ ఆర్డర్ని ఫైండ్ అవుట్ చేయొచ్చు. ఇప్పుడు మ్యాగ్నెటిక్ నేచర్ మాలిక్యులర్ ఆర్బిటల్ థియరీ బేస్ చేసుకుని మ్యాగ్నెటిక్ నేచర్ కూడా ఫైండ్ అవుట్ చేయొచ్చు అని తెలుసు అని అనుకున్నాం కదా. అది ఎలాగంటే ఈవెన్ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఏ కాంపౌండ్స్లో అయితే ఈవెన్ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఉంటాయో అది డయామాగ్నెటిక్ నేచర్ని ఎగ్జిబిట్ చేస్తుంది.
మళ్ళీ పారామాగ్నెటిక్ నేచర్ ని ఎగ్జిబిట్ చేస్తుంది. ఇక్కడ ఒక ఎక్సెప్షనల్ కేస్ ఉంది అన్నమాట. ఏంటంటే ఇప్పుడు O2 తీసుకున్నాం అనుకో, O2 లో 16 ఎలక్ట్రాన్స్ ఉంటాయి, అంటే ఇది ఈవెనే కదా. ఈవెన్ అయినా కానీ ఇది అనేది పారామాగ్నెటిక్ నేచర్ ని ఎగ్జిబిట్ చేస్తుంది అనమాట. అలాగే B2 లో కూడా ఈవెన్ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఉన్నా కానీ ఈ B2 అనేది పారామాగ్నెటిక్ నేచర్ ని ఎగ్జిబిట్ చేస్తుంది. సో ఫ్రెండ్స్, ఈ రెండింటిని గుర్తుపెట్టుకొని ఎక్సెప్షనల్ కేస్ అనమాట O2 అండ్ B2. ప్రీవియస్ ఇయర్స్ లో దీన్ని బేస్ చేసుకుని ఈ బాండ్ ఆర్డర్ కానీ ఈ మ్యాగ్నెటిక్ నేచర్ కానీ ఫైండ్ అవుట్ చేయమని బిచ్ ఇచ్చారనమాట. సో ఇది అనేది చాలా ఇంపార్టెంట్. సో ప్లీజ్ డోంట్ నెగ్లెక్ట్ దిస్ టాపిక. సో థ్యాంక్ యూ ఫ్రెండ్స్, దిస్ ఈస్ మై టాపిక్. అవర్ బియాన్స్ మెడికల్ అకాడమీ విషెస్ ఆల్ ద బెస్ట్ ఫర్ యువర్ నీట్ 2020.